ทักทายสบายดีพี่น้องป้องปายเบิดสู่คู่สู่คน มื้อนี้อยู่กับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เฮากับเพละพี่น้องเอ้ย มานำกล้าพี่น้อง รอถ่ายามฝนนี่ ตอนนี้ก็ยังทีมงานเฮาก็เตรียมไถอยู่พี่น้อง ใกล้จะแล้วแล้ว ซั่นไปเบิ่งกันเลยพี่น้อง เฮาจะปรับกล้องหลังให้พี่น้องเบิ่ง นี่พี่น้อง นาคนอื่นเขาเจ้าดำนี่แล้ว ส่วนนาเฮานี่กล้าก็หาก็เริ่มจะลงมือเฮ็ดพี่น้อง ตรงนี้เป็นนามาใหม่พี่น้องนี่ แคมบ้านพี่น้อง แคมบ้านพู้น ทางทีมงานเฮาก็นั่งอยู่เฮือนน้อยคอยสาวพู้น ตัวนี้ทีมงานรถไถก็ใส่รถตีนยางเลยพี่น้อง บ่ต้องเว้าหลาย หลายยายห่าง ใส่ตีนยางไถเลย นั่นดินแดงพี่น้องเอ้ย ส่วนคนอื่นมันดำนี่แล้ว ตัดภาพมาเฮานี่ โอ้โธ่ ยังอันนั้นอยู่ ยังหากะสิเริ่มลงกล้าพี่น้อง หากะสิเริ่มลงกล้าลงมุง นี่พี่น้อง ตอนนี้เฮาก็เตรียมจะซ้อนคันแล้ว เบิ่งหน้ายูทูบเบอร์นี่ อันโชเฟอร์นั่นดูนะ อ๋อ ติดโชเฟอร์มวย เตรียมซ้อนคันพี่น้อง เตรียมจะคาดคันนั้นดินผงเลยนี่ จะนำกล้าถ่าฝนพี่น้องเอ้ย จะมีฝนตกมาอยู่บ่ปีนี้ คือมันแดดมันแล้งกะด้อ แล้วแต่สบายใจนะ นี่ยังบ่พอใจพี่น้อง ยังซ้อนคันอีก ยังบ่พอใจนี่ น้องซ้อนแล้วเพิ่น อ้ายเพิ่นมาซ้อนต่ออีก ปัญหาก็เป็นมือกล้องนี่แหละ แต่ละมื้อแต่ละวัน นี่พี่น้อง ตัดภาพอันนี้เตรียมสักกะเลย งานเฮาก็มีสี่คนมื้อนี้ ปุเทวหะเอาลงมา ก็เนี่ย เป็นชามเลย ไปเบิ่งกันเลยพี่น้อง ตอนเฮานำจะนำ ข้ามมาวันนี้มันบ่ไหวว่า มันเป็นอันนั้น มันเป็นผงๆ อันนี้ทีมงานเฮาก็บ่หายสักคน แล้วบ่มีหยังเกิดขึ้น ว่านะว่า ทีมงานเพิ่น เด้ ว่านะว่า เนี่ยเบิดแล้วมันสอบนี่ งดออกเสียง งดออกเสียงเนาะ อ๋อ ว่านั่น ว่าจะเฮ็ดหยังยากว่า เอ้า ยากกว่านี้ดอกนี่ นี่ จวบ จวบ จวบเลย เปิดมาใหม่ เลื่อยไปหาหยัง หว่านออกมาแล้วก็แดงจึ่งขึ่งเลยเนาะ นำบ่ไหวพี่น้อง พากันหว่านเอาบาดนะ เขาเอื้อยๆ เขาพี่อ้ายเพิ่นหว่านเอา ส่วนเฮาก็เป็นตากล้องก็นั่งเบิ่งนี่แหละ